얼마 전에 따님이 아버님을 모시고 저희 병원에 왔습니다. 아버지가 이제 잠을 주무시는데 코골이 소리가 너무 크더니 갑자기 조용해져서 뭐 이제 잘 주무시나 보다 하고 가서 봤는데 자세히 보니까 이게 숨을 안 쉬시는 거예요. 네, 안녕하세요. 강남 삼성드림 이비인후과 신일호 원장입니다. 오늘은 우리가 주변에서 많이 볼 수 있지만 잘 모르는 수면무호흡에 대해서 말씀드리겠습니다. 수면무호흡이라는 게 흔히 말하는 이제 코골이로 인식이 되는데 이 질환 자체가 증상이 좀 모호하기 때문에 질병이라는 생각을 갖지 못하시는 분들이 많은데, 이 질환이 얼마나 위험할 수 있냐면 2008년에 미국의 하와이에서 본섬에서 옆에 있는 섬으로 비행기가 이동을 하는데 2명의 파일럿이 이륙을 하고 나서 동시에 잠이 들어서 약 15분 동안 교신이 끊기는 그런 사건이 있었습니다. 깨지 못했다면 어떤 비극이 발생했을지는 아마 상상도 하기 싫은데요. 나중에 이제 미국 항공국에서 이제 조사를 했을 때 이 조종사들이 수면무호흡 때문에 밤에 이제 잠을 제대로 못 자니까 조종이라는 그런 어마어마한 일을 하면서 본인도 모르게 잠이 들어버리는 상황이 된 것입니다. 그래서 이게 알려지진 않았지만 특히 운전 관련 직업을 가지신 분들에게는 정말 무서운, 다른 사람에게 재앙을 줄 수 있는 일이기 때문에 경각심을 갖고 봐야 될 질환이라고 생각을 합니다. 대표적으로 이제 고령과 비만이 가장 큰 위험 인자라고 할 수 있는데, 우리가 코골이는 우리 이 목젖 주변의 근육이 처지거나 아니면 혀가 크거나 혀가 뒤로 말렸을 때 그 기도가 좁아져서 그 주변 살들이 이제 음압에 의해서 떨리는 게 코골이인데, 저한테 또 많이 물어보시는 질문이 코골이랑 수면무호흡이 뭐가 달라요? 라고 물어보시는 분들이 많은데, 코골이 자체는 몸에 나쁜 그런 영향 많이 없다고 알려져 있지만, 이 코골이가 이제 점점 진행이 돼서 나이가 먹거나 살이 찌면서 방치가 되면 수면무호흡으로 오기 때문에 질병의 스펙트럼으로 봤을 때 코골이는 이제 수면무호흡의 전 단계라고 보시는 것이 맞다고 생각합니다. 사실 이제 중년 남성들이 병원을 스스로 오기는 조금 제가 보기에 쉽지 않고요. 대부분 이제 아내나 아니면은 딸들 손에 이끌려서 오는 경우가 많습니다. 얼마 전에 따님이 아버님을 모시고 저희 병원에 왔습니다. 아버지가 이제 잠을 주무시는데 코골이 소리가 너무 크더니 갑자기 조용해져서 뭐 이제 잘 주무시나 보다 하고 가서 봤는데 자세히 보니까 이게 숨을 안 쉬시는 거예요. 그래서 너무 깜짝 놀라서 이제 바로 다음 날 아버지 손을 직접 잡고 이제 오셨는데, 이제 검사를 해봤을 때 중증 수면무호흡이 나와서 바로 이제 양압기 치료를 시작한 사례가 있는데, 중년 남성에서 수면무호흡이 있는 이런 경우가 가장 대표적인 케이스라고 할 수 있습니다. 이 수면무호흡이 왜 위험한지 말씀드리자면, 수면무호흡이라고 정의를 할 때 이 무호흡이라고 하는 거는 이제 자다가 10초 이상 숨을 안 쉴 때 그걸 이제 무호흡으로 정의하는데, 그게 1시간에 한 번 이벤트가 있으면은 무호흡 지수 이제 1이라고 하는데, 이 10초 동안 숨을 안 쉬면 몸에 당연히 이제 산소 농도가 떨어지게 되죠. 그러면 뇌에서는 그 혈중 산소 농도를 인지하는 그 부분이 있어서 잠을 깨우게 됩니다. 이 잠을 깨움과 동시에 산소 농도가 떨어지고 깨움으로써 이제 모든 이제 합병증의 시작이 되는데, 대표적으로 심혈관 질환, 그리고 뇌혈관 질환, 그리고 고혈압, 당뇨 같은 대사증후군, 그리고 이제 잠을 제대로 자지 못하기 때문에 발생하는 여러 가지 이제 주간 과다졸림으로 인한 다양한 사고의 가능성들, 이 4가지가 대표적이라고 할 수 있습니다. 네, 그럼 이 수면무호흡 증후군을 진단하는 방법은 어떤 것인지 말씀드리겠습니다. 크게 이제 2가지가 있는데, 이 수면무호흡이 얼마나 심한지 보는 것과 그 수면무호흡의 원인이 되는 그 폐쇄 부위가 어디인지 보는 2가지 방법이 있는데, 먼저 얼마나 심한지는 이제 우리가 수면다운 검사를 통해서 알 수 있습니다. 이 수면다운 검사는 잘 때 이제 뇌파부터 눈, 심장 움직임, 다리 이런 전극을 붙이고 그 수면의 그런 질은 괜찮은지, 수면의 주기는 괜찮은지, 그리고 자면서 어떤 자세에 따라 수면무호흡이 더 심해진다든지 그런 것들을 종합적으로 보면서, 그렇게 이제 수면무호흡이 1시간에 몇 번 있는지를 통해서 5번 이상이면은 이제 수면무호흡으로 진단을 하게 되고, 1시간에 한 30번 이상 있다고 보면 중증으로 진단을 하는데, 만약 중증의 수면무호흡이 있다면 다른 증상이 없더라도 양압기 치료를 바로 시작하는 것이 치료의 트렌드라고 할 수 있습니다.
이 양압기는 그 수면무호흡 증후군 치료에 골드 스탠다드라고 알려져 있지만 양압기를 쓰지 않으면 방치하는 거랑 똑같기 때문에 본인의 적극적인 의지가 필요합니다. 양압기는 보통 코에다가 이렇게 걸어서 바람을 강제로 넣어주는데 간혹 그런 분들이 또 계십니다. 이 비중격 망곡증이라고 코 안이 휘어서 좁거나 비염이 심하거나 충농증이 있을 때 코에 걸지만 코가 좁아서 공기가 제대로 전달이 안 되는 경우가 있는데 이런 경우 비중격 수술이나 비염 수술을 통해서 코 안을 넓히면 양압기를 사용하는데 훨씬 도움이 되기 때문에 만약 양압기를 쓸 때는 코 상태를 한번 점검해 보시는 것도 필수라고 할 수 있습니다. 본인이 이제 주변에서 코골이가 심하거나 무호흡이 있다고 들었거나 또 이제 뭐 특별한 원인이 없는데 너무 피곤하고 체력이 떨어진다고 생각이 되시면 한번 이비인후과 와서 수면다운 검사를 통해서 정확한 상태를 한번 보시는 것을 추천합니다.